បាទជំរាបសួរលោកតានិយាយឥឡូវយើងមកធ្វើវីដេអូលេខរៀងបន្ទាប់លេខរៀងបន្ទាប់លេខប្រមាណនេះលោកតានិយាយវីដេអូនេះស្ដាប់រៀងពិបាកបន្តិចដោយសារCapCut រាល់ដងគេឲ្យយើងធ្វើវីដេអូធ្វើតាម CapCut ទេណាលោកតានិយាយដោយសារយើងកាត់វីដេអូរាល់ដងគេឲ្យយើងធ្វើno reduction គេហៅកាត់សម្លេងរំខានណាដោយសារអីយើងអត់មានកន្ទប់ស្ងាត់អញ្ចឹងយើងធ្វើលក្ខណៈថាកាត់សម្លេងរំខានទៅឲ្យចេញឲ្យសម្លេងរំខានហ្នឹងឲ្យស្ងាត់វិញក៏ប៉ុន្តែកម្មវិធី CapCut ថ្ងៃហ្នឹងវាកើតថៃវាឲ្យយើងកាត់ទេវាដាក់ Pro វាឲ្យយើងទិញអញ្ចឹងយើងអត់បានទិញឡើយហ្នឹងយើងអញ្ចឹងតើនិយាយស្ដាប់ទៅរៀងមានលឺសម្លេងរំខានតិចដូចចំប៉ាំងបាយ័នអីគេដើរលក់មុខផ្ទះអីចឹងណាបាទឥឡូវចូលមកដល់រឿងយើងវិញថ្ងៃនេះបានស្ដាប់រឿងខ្មោចណារឿងខ្មោចយក្សនិងកូនក្មេងតូចរឿងខ្មោចយក្សនិងកូនក្មេងតូចក្នុងដំណើររឿងនេះគឺក្មេងហ្នឹងត្រូវឪពុកទុកចោលមិនមែនទុកចោលហ្នឹងគាត់បោះបង់ចោលទេណាគាត់ទៅរកអីកូនបានថាគាត់រួចសាច់គាត់បាត់គោអញ្ចឹងគាត់ទៅរកគោរកអីអញ្ចឹងណាដាក់កូនចោលក្នុងអតេះហ្នឹងក្រុមអតេះហ្នឹងដល់ពេលអញ្ចឹងទៅកូននៅតែឯងឲ្យមានយក្សពីរនាក់យក្សមួយហ្នឹងសមាតថេយក្សមួយទៀតហ្នឹងមច្ឆាតថេបាទរួចស្គាល់ទេសមាតថេហ្នឹងអីគេបាទសមាតថេហ្នឹងអ្នកដែលយល់ធម៌ដើម្បីមច្ឆាតថេអ្នកហ្នឹងអត់ស្គាល់ពីធម៌ធ្វើបន់ទៀនអីទេចឹងអញ្ចឹងអញ្ចឹងយក្សមួយហ្នឹងគឺដែលមច្ឆាតថេហ្នឹងក៏ចង់ស៊ីក្មេងហ្នឹងមកដល់ឃើញក្មេងហ្នឹងចង់ស៊ីហើយយក្សមួយទៀតជាសមាតថេមិនឲ្យស៊ីទេដោយសារយក្សហ្នឹងជាអ្នកធ្វើបន់ខាត់ទៅខាត់មកក៏ចង់ស៊ីឲ្យចាប់ស៊ីទៅក្មេងហ្នឹងគេភ្ញាក់ណាគេភ្ញាក់ប្រើភាសាធម៌គេសូត្រភ្ញាក់ដូចថាដូចពុទ្ធោពុទ្ធាំងអីចឹងគេភ្ញាក់អញ្ចឹងហើយគេយក្សហ្នឹងក៏លឺតែពុទ្ធោពុទ្ធាំងភ័យបាទខ្លាចអំណាចនៃធម៌ព្រះអង្គភ័យដល់ពេលអញ្ចឹងទៅកើតជាលែងស៊ីវិញទៅដល់ពេលអញ្ចឹងយក្សដែលមច្ឆាតថេហ្នឹងគេណែនាំឃើញទេប្រាប់ថាក្មេងហ្នឹងគេមានធម៌ក្នុងខ្លួនកុំទៅស៊ីអញ្ចឹងណាបាទឥឡូវយើងអានយកតែហ្មងទៅមកលោកតាយើងក៏ស្ដាប់ទៅសលុំយល់ណាអានយកតែម្ដងរឿងខ្មោចយក្សនិងក្មេងតូចអានិសង្ឃនៃការរលឹកនៅពុទ្ធគុណឃើញទេចំអានិសង្ឃនៃការរលឹកនៅពុទ្ធគុណនឹងចង់បញ្ជាក់បានថាគ្រាន់តែភ្ញាក់ថាពុទ្ធាំងសរណង្គកច្ឆាមិនឹងយ៉ាងលែងស៊ីអញ្ចឹងគ្រាន់តែភ្ញាក់អញ្ចឹងចុះយើងរងៃយើងអត់មានធម៌ក្នុងខ្លួនអីចឹងណាយើងទៅណាទៅណីយើងអាចបញ្ហាច្រើនណាលោកតានិយាយមានតែធម៌ដែលអាចជួយយើងបានណាជួយសង្គ្រោះយើងបានឧទាហរណ៍យើងធ្វើអំពើល្អទៅទេវតាឃើញក៏ជួយដឹងលើយើងទៅណាអានិសង្ឃនៃការរលឹកនៅពុទ្ធគុណក្នុងពុទ្ធសម័យមានបរិសសមាតថេម្នាក់រកស៊ីកាប់អស់លក់បាទអញ្ចឹងគាត់ដើររកស៊ីកាប់អស់លក់ហើយបរិសហ្នឹងឪពុកកូនក្មេងហ្នឹងបាទឪពុកនឹងឯងថ្ងៃមួយបាននាំកូនតូចទៅកាប់អស់ជាមួយផងដល់ពេលល្ងាចបានអស់ពេញរទេះហើយក៏នាំកូនបរមកផ្ទះវិញបាទអញ្ចឹងនាំកូនមកផ្ទះវិញបររទេះមកផ្ទះវិញណាដល់ចិត្តនគរបាទដល់ចិត្តនគរបានដោះលែងគោឲ្យស៊ីស្មៅអញ្ចឹងគាត់លែងគោឲ្យស៊ីស្មៅចិត្តដល់នគរណាហើយនាំកូនដេកលេងលើដីខ្ពស់ក្បែរនោះបែររទេះនោះអញ្ចឹងអស់កន្លងពេកគេរៀងល្វើយដែរក៏នាំកូនដេកលេងផ្លែទៅឲ្យគោស៊ីស្មៅអញ្ចឹងណារៀងអស់កន្លងដែរដើរទៅលេងរួចឆ្ងាយដែរមកដល់នគរឯគោទាំងពីរបានដឹងថាពេលល្ងាចហើយក៏នាំគ្នាដើរចូលទៅក្នុងនគរធម្មតាតានិយាយគោសัตว์នៅពេលណាដែលយើងប្រឡែងវាស៊ីអីអញ្ចឹងទៅវាជាដើរសัตว์ដែរទៅវារៀងមេងងឹតវាមិនដើរចូលភូមិវាមានតែនៅក្នុងព្រៃរហូតណាហើយម្ចាស់នេះគាត់តែវាដេកទៅមិនបានទៅមើលគោហើយគោនេះវាបាត់ម្ចាស់វាដើរវិញម្ចាស់វាដឹងដល់ម៉ោងទៅចូលភូមិវិញហើយដល់ពេលភ្ញាក់ឡើងក៏បាត់គោរហូតគោឃើញក្នុងនេះគេថាបរិសនោះដល់ពេលមកផ្ទះដល់បរិសនោះដល់ពេលមកផ្ទះរកគោមិនឃើញដល់ម៉ោងមកផ្ទះគាត់ភ្ញាក់ពីដេករកគោមិនឃើញក៏ឲ្យកូននៅចាំរទេះឃើញកន្លែងដែលគាត់ដេកហ្នឹងគាត់ឲ្យកូននោះនៅចាំសិនចាំរទេះហើយដើរចូលទៅរកគោក្នុងនគរបាទពួកទ្វាបាលបាន
bộ thuê ba nó lại diêm này diêm thuê cái hạt bộ thuê ba cá bà đo pe hỏi có bật thuê là có từ bộ đó nút cùng ai trên một chuột nâng côn ban lời thấy nhé lấy cho người ta chỉ riêng rõ ngay nè đại căn thuê cống á cana đại đo mong bất mong bằng mũi cái thử bắt đây chẳng vào đó nó có trổ đập pe có tranh nó vĩnh mong cái bắt đó cái bắt thấy này diêm có tự bật rồi phải chứ có tranh mày hụi chẳng là cốn tốc cho nó có ba là tía nơi nông phẩy nữa nè chẳng ai chỉ mơ rương ai gạt làng về lê giúp nấu miên không bà dễ piru muối mà ta thế muối mà cha ta thế chia thành lạnh là cái nè nằng để nhóm ban vậy mà nhớ muối mà ta thế chỉ nè score thô mà cha ta thế chỉ nè phơi tự bào ở score thô đây mà tới miền dễ nó dễ pi chỉ mơ không dễ nó mệt máu dễ mà chặt giấy nó đào prey đó chặt giấy mà đào prey ai như bắt đang vậy thì mình dễ khai chứ nó tăng gì và ca này dương mình chỉ mình nuôi đây mình ba ấy dương được khai nhà mà nuôi thực khai chứ không biết ai chia ẩm nát vậy đây dương thực khai mà nuôi thì dương thực cất chết thà bờ sân chỉ với cha chân mình nuôi kia mình phở bị mình nuôi tê cái phở bị mình nuôi ba hai vì on chân dương được tiết là on chân dương chỉ mình nuôi tiết thôi dương còn phở bị mình nuôi với vậy nhé ba lại tham mình men mình nuôi on chân mình nuôi nó on chiếng nó prai tham mình mến chân với asma nó dương thì mình nuôi rồi hay mình mét đi pu mình nuôi nữa này pu dương từng on nó cung từ khai từ chia mình nuôi được thế này chân cả nạp để dương miền ru nó dương cha chân mình nuôi thòng thai dương miền ru này mình nuôi nó với ru dương miền ở không xa chia chỉ mình nuôi dương miền mũi thòng ấy dương miền mình nuôi không xa chia luôn chưa nữa chẳng về smart mình nuôi men tiền có một tay dương lơ về mũi thòng tha dương miền ru với miền ru thấy lớp bờ trước ra vậy khơi nhỏ ngay mưa không mỏi khơi nhỉ mưa mình nuôi khơi nhỉ khơi nhỉ với miền ru dương có mình nuôi đá vào tay dương lơ về thòng tha dương miền ru chẳng chập bị mau nâng tới này cùng khai mình nuôi vô lấy ta vậy có khai mình nuôi là p rồi cha lại không mỏi lại cùng khai tức khai ấy mình nuôi dương chứ mình nuôi cha chương về hải tức khai thì vô lệ bà vậy để dương khai chứ nên em lại mình côn chụp bùi dương tụng đai dương bà ong thò bà ong ấy lại mình côn chụp bùi dương khai tử nè lại nâng công khai để xóa luôn ở như vậy tha từ prey bị giặt dày nó bị giặt ở bùi dương bà mát tê dương thầm thử dương cùng bà khai trong người chân á dương mình tôi bà mát ấy cái dương công tập khai cho dương mà đai phương vừa cõi dương cùng khai khai chơi những ngày bàn phụ về bàn tay vô lấy đầu tài gì bà hãy cho vay dương khai nó cứ khai dân đừng màu khai mọi ấy về miền đây của tay cho người tha bộ nó về mà ai thưa ấy chấm pu nè là miền bon miền sơn miền tiên để bán này thưa má là nè na khôi nè na ấp sơn miền bon miền tiên là na miền chất on soi đó món này ấy cặp bông đã ấp miền ấy bị trâu sờ lên cắt sờ lên món nó cháo lên cái màu sấy tiếp rồi ta với chui đập sờ lên món nó từ ấy thì dương tôi giờ món chui trâu sờ lên dương chứ cái vậy đó là chứ những mà đúng rồi mình mà món nhiều thế rồi và chỉ đập thôi nhỉ nó thôi nhỉ ba về lê giúp nó miên không ao dễ bị rú muối mà thế muối mà cha thế chia thành lạnh đằng kia nom kia từ rốt trong này há còn ăn khơi này có những khơi mày nâng đế chứ này khơi mày tôi đây là còng là tê không ao dễ mà cha thế bà này vậy thà anh chập của ma nít xí ở lầu mà không ao dễ mà thế này vậy thà công nè mình trời thưa dạng này tí dạng này tí pro cổ ma ní tay rồi lắc đo cún pre put nam mô put bà nam mô put thế sạ mà nè mô put thế sạ anh chẳng là đối với rồi về lía bụng đại đại chẳng có tay rồi lắc nó cún đo pre put nam mô put thế sạ chẳng là group về lía mình đại đại chẳng là mau dễ mà cha thế mình sẽ đạp tu tới chấp bầm rong nó bò để phụ phía xa dễ dùng mạch bò phụ với cc đó dạ xong cô map nhẹ là plot một sải thá nemo potesa cái nhé cô má nó chờ là ý thòng đá không mình đại miền nước không mấy nhá chứ dập thua chứ hiện thua đấy thòng đá cho dương hòn ngay ở đáy hiện thua được nhau vào ngay trai mà nhưng sẽ đáp bao nhiêu tiền
ចាស់ណាអញ្ចឹងក្មេងនេះចេះធរតាំងពីតូចណាគាត់ភ្ញាក់អញ្ចឹងញាប់មាត់ដោយបុព្វចរិតដែលខ្លួនធ្លាប់សន្សំមកយូរហើយបុព្វចរិតនោះបានន័យថារឿងទម្លាប់ដែលគាត់ធ្វើដដែលគាត់តែងតែសូត្រធរអញ្ចឹងដល់ពេលយៈខ្មោចយៈនឹងចាប់បានគាត់ភ្ញាក់ស្រែកអញ្ចឹងទៅខ្មោចយៈមច្ឆាតថេគ្រាន់តែលឺនមោពុទ្ធិស័កដូច្នោះក៏ភ័យតក់ស្លុតលែងកុមារនោះទៅវិញចេះខ្លាចដែរចេះខ្លាចធរដែរតាដោយសារលោកតាចេះហេតុអីបានខ្មោចយៈនឹងខ្លាចអ្នកដែលចេះធរដោយសារគាត់នៅពេលដែលគាត់កើតជាយៈហ្នឹងដោយសារគាត់អត់បន់គាត់គ្មានធរនឹងខ្លួនបានគាត់មានទោសគេដាក់ឲ្យទៅជាយៈដើរស៊ីនេះស៊ីនោះអញ្ចឹងណាដើររកស៊ីទៅខ្លួនឯងអញ្ចឹងណាកើតជាមនុស្សនេះអស់ចាជាងយៈតែនិយាយគឺឃើញយៈទៅសុំតិចឃើញយៈឃើញអីស្រាប់តែស្ពះរត់ជង្គង់សុំសុកសុំអីអត់ទេណាអត់ទេសេចក្តីសុកនេះមនុស្សនេះអស់ចាជាងយៈទៅទៀតណាឲ្យកុំឲ្យច្រឡំសេចក្តីសុខរបស់មនុស្សនេះអស់ចាជាងនេករាជទៅទៀតជាងយៈទៅទៀតយ៉ាច្រឡំណាបើមិនអញ្ចឹងមិនមនុស្សម្នាក់មិនសាច់នរកទាំងឡាយប្រាថ្នាឲ្យកើតជាមនុស្សទេព្រោះអញ្ចឹងព្រមប្រាថ្នាឲ្យកើតជាយៈទៅយល់ទេតានិយាយហើយអញ្ចឹងមិនហើយសត្វទាំងឡាយក៏ប្រាថ្នាឲ្យកើតជាទេវតាដែរអញ្ចឹងទេវតាហ្នឹងអស់ចាជាងមនុស្សទៀតអញ្ចឹងណាតែមនុស្សអស់ចាជាងទេវតាត្រង់ណាត្រង់ចេះបានស្ដាប់ធម៌រៀនធម៌ធ្វើបុណ្យអញ្ចឹងហើយទេវតាអត់មានឱកាសបានធ្វើបុណ្យទេណាដែលឃើញទេវតាដាក់បាតលោកឯងអត់មានទេដែលឃើញទេវតាឲ្យលុយអ្នកសុំទានទេអត់ទេណាឲ្យកើតទេតែមានតែយើងសែនទេវតាវិញណាយល់ធំហ្នឹងហើយថយមកឈរនៅទីឆ្ងាយឃើញទេគាត់នៅឃើញក្មេងនឹងភ្ញាក់អញ្ចឹងថយឈរមកទីឆ្ងាយកាលនោះខ្មោចយៈសមាធិនិយាយបំភ័យថាអំពើដែលអ្នកធ្វើនេះមិនមានទោសធំណាស់ឃើញទេធ្វើតែប៉ុណ្្នឹងណាទទួលបានបាបណាស់យើងថ្ងៃយើងកើតជាយៈយើងទទួលកម្មពីទៅហើយអ្នកឯងទៅធ្វើអញ្ចឹងបាបជាងមុនទៀតនឹងកើតទៅជាអីទៀតទេតទៅមុខឥឡូវយើងកើតជាយៈដោយសារយើងធ្វើអំពើបាបឥឡូវសាងបាបតទៀតហើយឥឡូវនេះបាទអញ្ចឹងកើតមកជាតិទៀតនឹងទៅស្អីទៀតទេគាត់ចង់និយាយអញ្ចឹងណាហាក់ដូចជាប្រមាថមើលងាយព្រះពុទ្ធអ្នកឯងត្រូវទទួលទណ្ឌកម្មទៅរួចទោសបាទគឺអ្នកឯងត្រូវទៅរកអាហារមកឲ្យកុមារនេះបរិភោគឲ្យបានឆ្អែតស្កប់ស្កល់ទៅបានតាមពិតយៈមួយទៀតគាត់ចេះតែនិយាយទេគាត់ចេះនិយាយថាអ្នកឯងទៅរកអាហារដើម្បីមកឲ្យក្មេងនឹងបរិភោគតែអ្នកឯងរួចទោសហ្នឹងណាតាមពិតមិនមែនទេតែយើងមានបាបហើយអត់មានរួចបាបទេតតែយើងទៅទទួលកម្មសិនបានយើងរួចបាបប៉ុន្តែហេតុអីយៈនឹងកុហកយៈនឹងជាអ្នកធ្វើបុណ្យនិយាយអញ្ចឹងបានវាយកអីស៊ីបាទនិយាយអញ្ចឹងបានវាធ្វើល្អដាក់ក្មេងហ្នឹងអញ្ចឹងណាកុហកអញ្ចឹងទៅខ្មោចយៈមច្ឆាតថេទទួលព្រមធ្វើតាមទើបនិយាយផ្ដាំទៅសម្លាញ់ថាបើខ្ញុំទៅរកអាហារមិនទាន់ត្រឡប់មកដរាបណាអ្នកត្រូវរងចាំខ្ញុំដរាបនោះខ្ញុំបាទផ្ដាំហើយក៏ចូលទៅក្នុងនគរដើររកអាហារដល់ព្រះរាជដំណាក់ចំអញ្ចឹងគាត់ដើររកអាហារដល់កន្លែងស្ដេចគាត់ទៅរកអាហារហ្នឹងមកឲ្យក្មេងហ្នឹងហូបអាយៈដែលចាប់ក្មេងមិញហ្នឹងវាកែខ្លួនគេប្រាប់ទៅកែខ្លួនបានប្រទះឃើញភាជនៈមាសធំមួយបាទដែលពេញដោយអាហារមានរសជាតិឆ្ងាញ់ឃើញទេអាហារនោះជាព្រះស្ងោយសម្រាប់ព្រះបាទអជាតសត្រូវជាតសត្រូវក៏យកទាំងភាជនៈមកឲ្យកុមារបរិភោគមកជិតដល់បាននិមិត្តខ្លួនដូចជាបិតារបស់កុមារចាត់ចែងឲ្យកុមារបរិភោគដល់រាប់ដល់ឆ្អែតអញ្ចឹងគាត់ថាយៈហ្នឹងទៅរកម្ហូបអាហារធម្មតាយៈវាចេះចំអិនម្ហូបអីវាមិនទៅលួចគេបាទទៅលួចណាមទៅលួចស្ដាច់ទៅដល់ឃើញព្រះរាជវាំងមានម្ហូបច្រើនទៅលួចរបស់ស្ដាច់លួចបានហើយតែពេលហើយវាមិនដឹងវាខ្លាចក្មេងហ្នឹងវាឃើញយៈដល់វាយំវាប្រែកាឡាជាឪពុកក្មេងហ្នឹងទៅវាដឹងថាឪពុកក្មេងហ្នឹងមានឪពុករូបរាងមិនប្រែកាឡាជាឪពុកហ្នឹងទៅមកដាស់ក្មេងហ្នឹងឲ្យស៊ីបាយហ្នឹងទៅបរិភោគដល់ឆ្អែតហើយសរសេរអក្សរជាប់នឹងភាជនៈថាឥឡូវនៅពេលដែលក្មេងហ្នឹងឆ្អែតបាយហើយក៏យៈហ្នឹងសរសេរអក្សរចាជាអក្សរនៅក្នុងភាជនៈហ្នឹងណាចាំមើលគេចាថាម៉េចយៈហ្នឹងចាថាម៉េចពាក្យថាពុទ្ធាំងគឺកុមារកូនបុរសអ្នកលក់ឧបាសំទោសអ្នកលក់អស់បានពោលហើយ
សេចក្តីព្យាយាមនេះគឺខ្ញុំបានធ្វើឲ្យជាតនកម្មហើយអធិដ្ឋានអក្សរនោះឲ្យបានស្ដេចតតពំខានបាទកំខានធ្វើដូច្នេះបាទអញ្ចឹងយៈធ្វើដូច្នេះដើម្បីអីចាំមើលណាធ្វើដូច្នេះហើយខ្មោចយៈទាំងពីរក៏បបួលគ្នាជិះចេញពីទីនោះទៅបាទអញ្ចឹងយៈសរសេរអក្សរក្នុងហ្នឹងចង់បានអត្ថន័យថានៅពេលដែលព្រះមហាក្សត្រដើររកភេជ្ជៈនឹងឃើញហើយកុំចាប់ក្មេងហ្នឹងពីព្រោះយៈជាអ្នកចាប់លួចយកមកឲ្យក្មេងហ្នឹងស៊ីទេហើយសរសេរផ្ដាំអញ្ចឹងហើយផ្ដាំថាក្មេងនេះគឺជាកុមារមានបុណ្យអញ្ចឹងណាត្រង់ចំណុចនេះយើងចង់បញ្ជាក់តាំងនិយាយតិចណានៅពេលដែលយើងចូលព្រៃចូលអីយើងតែងតែគោរពព្រៃគោរពដើមឈើនេះគោរពថ្មនេះគោរពថ្មនោះគោរពរូបនេះគោរពនោះគោរពខ្មោចនេះគោរពខ្មោចនោះបាទគោរពទេវតានេះគោរពទេវតានោះដើម្បីចង់បានសុខដីសុខបាទលោកតានិយាយត្រូវចាំថាទេវតាក៏ដោយយៈក៏ដោយខ្មោចក៏ដោយអមនុស្សក៏ដោយនាគករាជក៏ដោយព្រះសម្មាសម្ពុទ្ធក៏ដោយมันអាចឲ្យសេចក្តីសុខមកយើងបានទេអញ្ចឹងលោកតានិយាយត្រូវចាំអញ្ចឹងណាมันអាចឲ្យសេចក្តីសុខមកយើងបានទេប៉ុន្តែតួនាទីយើងត្រូវគោរពព្រះយើងត្រូវចង់បានសេចក្តីសុខយើងធ្វើម៉េចយើងត្រូវស្ដាប់តាមព្រះបាទរីឯយើងចង់បានសេចក្តីសុខពីខ្មោចនេះខ្មោចនោះអត់មានទេខ្មោចมันអាចឲ្យសេចក្តីសុខរបស់យើងបានទេត្រូវចាំកន្លែងហ្នឹងណារីឯអ្នកដែលអស្ចារ្យនោះគឺមនុស្សយើងនឹងឯងសំបីតែយៈក៏គោរពយើងមួយដែរអញ្ចឹងនៅហេតុរឿងដ៏អស្ចារ្យជារឿងអ្វីមិនមែនឃើញគេមានបារមីគេអស្ចារ្យយើងទៅសុំពីគេអត់ទេណាយើងនឹងខ្លួនឯងនឹងជាអ្នកសន្សំបុណ្យខ្លួនឯងយើងជាអ្នកប្រព្រឹត្តអំពើល្អខ្លួនឯងទើបអំពើល្អឲ្យផលមកយើងវិញមិនមែនយើងធ្វើអំពើអាក្រក់ឲ្យតែយើងសុំបុណ្យពីគេអត់ទេតោះអញ្ចឹងឧទាហរណ៍ដែលយើងឃើញព្រះអង្គច័ន្ទមនីបកែយើងទៅសុំវេទមន្តនេះសុំបល័យនេះសុំបល័យនោះសុំបកផ្លិតអីពីព្រះអង្គឲ្យបានបកែតែអត់បានទេហើយរឿងបកែនឹងអត់មានឲ្យយើងបានមកបកែមកយើងវិញទេបើសិនតែព្រះអង្គហ្នឹងគាត់បកែបារមីគាត់យកបារមីគាត់មកឲ្យយើងអត់បានទេគាត់មិនអាចប្រោសយើងឲ្យជាគាត់មិនអាចធ្វើឲ្យយើងមានបារមីបានទេអញ្ចឹងបារមីដែលយើងបានមកដោយរបៀបណាទី1យើងបានមកដោយការសុំបារមីពីគេទី2យើងបានបារមីមកដោយសារយើងសន្សំបុណ្យធ្វើអំពើល្អអញ្ចឹងយើងយកមួយណាចំណុចហ្នឹងលោកតាយើងគិតខ្លួនឯងទៅសំបីតែយៈដែលជាសត្វដែលអន់ជាងមនុស្សក៏វាយល់ថាអ្នកដែលធ្វើបុណ្យអ្នកដែលមានធម៌ក្នុងខ្លួនគឺជាអ្នកដែលយើងត្រូវគោរពដែរអញ្ចឹងសំបីយៈហ្នឹងក៏មកគោរពមនុស្សយើងវិញដែរមិនមែនមនុស្សយើងទៅឆោតគោរពខ្មោចទេណាតើត្រូវយល់ត្រង់ចំណុចហ្នឹងនេះចូលមករឿងយើងយូរដែរចូលមករឿងយើងវិញបាទចូលរឿងយើងវិញម្ដងវេលាព្រឹកឡើងដល់ពេលព្រះមហាក្សត្រនឹងសោយព្រះស្ងោយពួកព្រះរាជបំរើភាជនោះពុំឃើញឡើយឃើញទេឥឡូវស្ដេចគាត់បាត់ភាជជាអ្នកណាបាទកោលហលក៏កើតឡើងក្នុងព្រះរាជដំណាក់ឃើញទេកោលហលហ្នឹងបានន័យថាចង់និយាយថាកើតរឿងក្តៅក្រហាយតែងកើតចលាចលបាត់របស់ក្នុងព្រះរាជវាំងណារឿងណាមិនក្តៅក្រហាយបាទណាមិនភ័យទៅព្រះមហាក្សត្របាទចាត់រាជបរោះឲ្យសើបដំណឹងរករាជបរោះបានទៅរកឃើញនៅក្នុងរទេះរបស់បរោះអ្នកលក់អស់នោះឥឡូវគេនិយាយកាត់មកគេថាគេឃើញគេរោណាមិនឃើញមកឃើញនៅក្នុងរទេះបរោះហ្នឹងជាមួយកូនហ្នឹងគេចាប់បាទគេចាប់កុមារដែលនៅចាំរទេះយកទៅថ្វាយស្ដេចពេលនោះព្រះមហាក្សត្របានទតឃើញអក្សរដែលខ្មោចយៈសរសេរភ្ជាប់នឹងភាជៈនោះហើយក៏មានព្រះតីសមនស្សជ្រះថ្លាចំពោះកុមារនោះវិញទៅលែងយកទៅសម្លាប់បាទដំបងថាយកទៅសម្លាប់ព្រោះអីអ្នកឯងហ៊ានលួចណាលួចរបស់ព្រះរាជវាំងណាដល់ឃើញអក្សររបស់យៈសរសេរចូលនោះដឹងថាអូនេះយៈសរសេរតាយៈហ្នឹងអ្នកលួចតាក៏ដឹងសំបីតែគាត់យល់ថាសំបីតែយៈហ្នឹងក៏គោរពក្មេងហ្នឹងដែរដោយសារក្មេងហ្នឹងមានអីគេមានបុណ្យបាទហើយយល់ថាក្មេងនឹងមានបុណ្យក៏យៈហ្នឹងក៏មហាក្សត្រហ្នឹងគ្រប់ក្មេងនឹងដែរបាទអញ្ចឹងមិនមែនយើងមានអំណាចទេរងថ្ងៃនេះមិនមែនយើងធ្វើមេគេយើងមានអំណាចគេគោរពយើងទូនទីយើងទេណា
cái group con là thò bao dương cái group bằng pơ lo bao dương thế tu là ti bao dương nó rương xanh nát đâu tu là tí nó tại cái group chọn bị tu là tí tranh máu cái pơm bia nó vừa sang dương thơ mà lo một con bàn tay vừa sang dương miên con là thò một tiết dương miên chất bon một tiết chọn bị tu là tí cổ kê nơi tay cái group không chất nó bao kê đỏ đài và ban về đây cho tiên chia tí chia sẽ thấy đâu của mà này chẳng mình thầm group đấy lướt tầm này ấy của má nó khai chơi chia rồi thấy điện ở chá rằng vậy gọi là tha còn là dân miền thò a năng luôn dân miền thò năng luôn xóm cái đang là dân nè group rồi tập bát tam presama tam pot dân nè miền bón á cái oi tầm này chỉ mà hai thấy ấy chia sẽ thấy mình hai thấy chẳng riêng nó chọc tầm nằng cho mà đo đường riêng dân là p là hai đây ta hai đây bằng khmer nhưng của má nó còn rồi thường tại sao quát sau và pot năm nẹt mô potisa tại sao có vô pot và thò một tí băng chứ còn đôi luôn là ra đường nước mình này chứ là dương rồi ấy dương vô một pot và thò một tí băng mà nó pot thang sarang kachami xong sai mà sai cho cái mà sai mà vô được cả việc luôn với từ trắng từ mà một đạp thò bằng số pot thang sarang kachami thò mà sarang chứ là cái kachami đây tôi say na xong tật ngọc tớ nó sổi ai sủa luôn tí nhá tới chẳng tới ốc đáp thò bà ông phải vô lại xua thật pre ban tra đăng màu vì nè ban màu bị sổi tật men ở tên nè pre tra đăng màu bị rô khơi ba màu bị rô khơi ở lỡ khơi để pre rô khơi hết ban pre màu hai dương mới cùng tới tam pre tớ hổ tật sổi tật môn này nè hổ tật sổi đó khổ hay nè từ chân tôi ta vậy lấy vô lấy lại nè nó pe là dương bên thôi nhưng hội luôn thằng nằng mình men dương thì hội luôn thằng pe của bông bên hưởng dạ chặt coi do hiệp đó coi do một xí giấy dạ họ cũng hai xí giấy từ họ tiêu đa chui nhom kho người na chui nhom pre chui nhom kho na ơi na cái chuối kem chuối thì mà họ không mau na chuối thì to là dạ nó đang bài dương chỉ một mình con là thó chỉ mình nó mình bón bàn dạ nó chui vô lấy và chân rương nó dương chọp thằng nâng chọp mà